హలో గైస్ నమస్తే. మీరు ఎప్పుడైనా కోల్డ్ షవర్మాని ట్రై చేశారా ఫ్రెండ్స్? ట్రై చేస్తుంటే కమెంట్స్ లో తప్పక మెన్షన్ చేయండి. తిరుపతి మంగళం దాబా హౌస్ ఆపోజిట్ లో ఉందండి నాయుడుస్ ఫైర్ అవే షవర్మా షాప్. వీళ్ళ దగ్గర స్పెషల్ కోల్డ్ షవర్మా ఉందంటే ఎలా ఉంటుందాబా అని ఆర్డర్ ఇచ్చాను. బొగ్గుల్ని హీట్ చేసి ప్లేట్తో కప్పేసి దాని మీద చికెన్ స్లైసెస్ని దబదబాని కొట్టి బాగా ఫ్రై చేశారు. అసలు చికెన్లోకి స్మోకీ ఫ్లేవర్ అదిరిపోయింది ఫ్రెండ్స్. రోటి మీద మయోనైస్ స్ప్రెడ్ చేసి ఈ చికెన్ని అందులో పెట్టి కొంచెం షెజ్వాన్ మయోనైస్ వేసి గ్రిల్ చేసి షవర్మా అయితే ఇచ్చారు. అందులో సాస్ వేసుకుని తింటుంటే టేస్ట్ చాలా బాగుంది ఫ్రెండ్స్. కాస్ట్ అయితే 130 రూపీస్ ఛార్జ్ చేశారు. మీరు కూడా ఇటువైపు వెళ్తే కోల్డ్ షవర్మాని ఖచ్చితంగా ట్రై చేయండి ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.